Good afternoon, Ma'am Giselle. This is my final requirements. I wanna read to you Mark chapter 8:27 to chapter 9, verse 8. Κατὰ Μαρκόν. My hair grows because of my hard work in reading the Greek. And now I want to show you how good am I in reading my Greek. Ready? One, two, three. Καὶ ἠξῆλθεν οὖν Ἰησοῦς καὶ οἱ μαθηταὶ αὐτοῦ εἰς τὰς κώμας Καισαρείας τῆς Φιλίππου, καὶ ἐν τῇ ὁδῷ ἐπηροῦτα τοὺς μαθητὰς αὐτοῦ λέγων αὐτοῖς· Τίνα μοι λέγουσιν οἱ ἀνθρώποι εἶναι; Οἱ δὲ ἦφαν αὐτῷ λέγοντες ὅτι Ἰωάννην τὸν Βαπτιστήν, καὶ ἄλλοι Ἐλίαν, ἄλλοι δὲ ὅτι τῶν προφητῶν, καὶ αὐτοὺς ἐπηροῦτα αὐτός· ὑμεῖς δ᾽ τίνα με λέγετε εἶναι; Ἀποκριθεὶς οὖν Πέτρος λέγει αὐτῷ· Σὺ εἶ ὁ Χριστός. Καὶ ἐπιθύμησεν αὐτοῖς ἵνα μηδὲν λέγωσιν περὶ αὐτοῦ, καὶ ἔρξατο διδασκεῖν αὐτοῖς ὅτι δεῖ τὸν Υἱὸν τοῦ ἀνθρώπων πολλά παθεῖν καὶ ἀποδοκιμασθῆναι ἀφ᾽ τῶν πρεσβυτέρων καὶ τῶν ἀρχιερέων καὶ τῶν γραμματέων, καὶ ἀποκτανεῖναι καὶ μετὰ τρεῖς ἡμέρας ἀναστῆναι. Καὶ ܦαρσάτων λόγων ἔλαλεν. Καὶ προσλαβομένος οὖν Πέτρος αὐτὸν ἔρξατο ἐφθήμαν αὐτοῦ. Ὁ δὲ ἐπιστραφεὶς καὶ ἰδὼν τοὺς μαθητὰς αὐτοῦ ἐφθύμησεν Πέτρῳ καὶ λέγει· ἐγγραφὲ ὤ ῥηφού μου, Σατανᾶ, ὅτι οὐ φρονεῖς τὰ τοῦ Θεοῦ, ἀλλὰ τὰ τῶν ἀνθρώπων. Καὶ προσκαλεσάμενος τὸν ὄχλον σῶν τοῖς μαθηταῖς αὐτοῦ εἶπεν αὐτοῖς· ἔτις θέλει ὀπίσω μου ἀκολουθεῖν, ἀπαρνησάστω ἑαυτὸν καὶ ἁφάτω τὸν ἀψταυρὸν αὐτοῦ καὶ ἀκολουθεῦτό μοι. Γὰρ ἐὰν θελήσῃν ψυχὴν αὐτοῦ σώσαι, ἀπολέσει αὐτήν· ὃς δ᾽ ἐὰν ἀπολέσησιν ψυχὴν αὐτοῦ εἰς νίκην ἐμῶν καὶ τοῦ εὐαγγελίου σώσει αὐτήν, τί γὰρ ὠφέλει ἀνθρώπων κερδίσαι τὸν κόσμον ὅλον καὶ ζημιεύθηναι. Τὴν ψυχὴν αὐτοῦ; Τί γὰρ δοῖ ἄνθρωπος ἀντάλλαγμα ἀντάλλαγμα τῆς ψυχῆς αὐτοῦ. Ὡς γὰρ ἐὰν ἐπισκόσθη μοι καὶ τοῖς ὑμεῖς λόγοις ἐν τῇ γενεὶ ταύτῃ τῇ μυξαλίδι καὶ ἁμαρτωλοῦ, καὶ ὁ υἱὸς τοῦ ἀνθρώπου ἐπισκөнθησεται αὐτὸν ὅταν ἔλθῃ ἐν τῇ δόξῃ τοῦ πατρὸς αὐτοῦ μετὰ τῶν ἀλλήλων τῶν ἁλίων. Καὶ ἔλεγεν αὐτοῖς· ἡμῖν λέγω ὑμῖν ὅτι εἷσιν τῆς ὁδῆ τῶν ἑστηκύτων, οἵτινις οὐ μὴ γειώσωνται θανάτῳ ἕως τὰν ἰδοῦσιν τὴν βασιλείαν τοῦ Θεοῦ. Ἐληλύθουσαν ἐν δυνάμει, καὶ μετὰ ἡμέρας ἐκ παραλαμβάνει ἐνσοὺς τὸν Πέτρον καὶ τὸν Ἰακώβον καὶ τὸν Ἰωάννην, καὶ ἐναπέρει αὐτοὺς εἰς ὄρος ὕψιλον κατ᾽ ἰδίαν μόνους. Καὶ μεταμορφωθῆ ἐπρόσθεν αὐτῶν, καὶ τὰ ἡμαρτία αὐτοῦ ἠγένετο ἐθελβοῦντα λιωκάλιαν οὐοία. Εἶστιν ὁ υἱός μου ἠγαπητός, ἀκουεῖτε αὐτῷ. Καὶ ἠξαπῆνα περιβλιψαμένη ᾤκειται Ἰορδάνῃ ἰδών, ἀλλὰ τὸν ἕν σον μόνον μὴτ᾽ εἶδον. Amen. Ma'am Giselle, please do not be discouraged on my reading. You are so good. You are the best. My problem is that I do not know, but I am doing my best. You are a good teacher, no doubt. My reading is not because of you. You are good teacher. My quiz, I will send it on Sunday. Thank you for your kind consideration. Thank you, thank you so much, and God bless you.